พามาเบิ่งอันหนึ่งอีกพี่น้อง เบ้ย วิถีชีวิตของคนอยู่กับต้นตาล ก็จะเป็นจั่งซี้ล่ะพี่น้อง มื้อนี้พามาเบิ่งวิธีการเอาน้ำตาลออกจากต้นตาล เอาความหวานมาฝากเด้อพี่น้องเด้อ อยู่ในบั้งนั่นล่ะ บั้งไม้ไผ่ล่ะพี่น้อง นี่การทำน้ำตาลให้เป็นก้อน ที่เขาเจ้าเอาไปต้มใส่ไฟ เขาเจ้าก็จะมาหาเอาน้ำตาลแบบนี้ล่ะพี่น้อง คือการเริ่มต้นของทำน้ำตาล นำพาเอาให้เบิ่งเด้อพี่น้องเด้อ เอ้ย วิธีการพี้ เริ่มตั้งแต่พี้ พี่น้อง จากพื้นดินขึ้นไปสู่พู้นเทิงต้นตาล อันนี้คือวิธีการ การที่จะนำพาเอาน้ำตาลเด้อพี่น้องเด้อ